냉장고에 지난번에 먹었던 닭구이 있어서 그거를 어떻게 먹어치울까 생각하다가 닭고기 넣고 만둣국 만들어 먹기로 했어요. 아니 근데 아침에는 그렇게 가스레인지를 쓰기가 싫은 거예요. 너무 귀찮아. 그래서 처음으로 전자레인지로 만둣국 만들어봤는데 이게 과연 될까? 근데 왠지 망할 것 같지 않아가지고 한번 해봤어요. 오, 좀 그럴듯한데? 여기에다가 이제 김가루랑 참기름 싹 뿌려가지고 짜란! 이거 혹시 망할까봐 인터넷으로도 막 레시피 찾아봤는데 없는 거예요. 근데 대충 냅다 만들었더니 되네? 이렇게 하면 설거지거리도 없고 완전 좋아. 이렇게 만든 나 자신 칭찬해. 다 먹었고요. 저녁은 오늘 남편 회식 있어서 저 혼자 먹을 거라 간단하게 냉장고에 있던 앞다리살 구워 먹을 거예요. 간단하게 고기 굽는 나란 여자 너무 멋있지 않니? 그리고 또 냉장고에 먹다 남은 돈가스가 있길래 아 걔도 같이 끄네. 오늘 그냥 다 먹자. 돈가스도 먹어주고 김치도 먹고 이렇게 먹으면 삼합, 사합